몇 년 만에 다시 연애를 시작했어. 45살에. 몇 달 만나고 처음으로 호텔에서 같이 잤는데 아침에 일어나니까 내 폰에 음성 메시지가 와 있었어. 재생했더니 코 고는 소리가 녹음되어 있는 거야. 방으로 나갔더니 그 사람이 일어나서 좋은 아침이라고 했는데 무시당했어. 갑자기 녹음을 크게 틀면서 돼지처럼 코를 골았다고 하는 거야. 충격받아서 돌아섰는데 눈물이 멈추지 않았어. 그런데 그 사람도 밤새 코를 심하게 골았거든. 나는 녹음 안 했어. 그런 짓은 생각도 못했으니까. 체크아웃까지 1시간을 같이 있어야 했는데 지옥이었어. 헤어지고 나서 연락도 없었어. 그게 답인 거지. 수면 클리닉 예약은 했지만 정작 아픈 건 마음이야.